아빠 안녕. 오늘 잘 지냄수까? 오늘은 아빠 우리 집에 장작이 오는 날, 겨울 되기 전에 장작을 주문한 애에 이제 그 장작을 쌓아놓고 겨울 내내 벽난로 뗄 준비를 해야 되는데, 오늘 어떻게 우리 가족이 그거를 준비하는지 아빠한테 보여줄게. What's wrong there? Stand right back. Turvy. Yeah, perfect. All out? Yeah, I think so. Yeah. Oh yeah. 고양이 장작을 다시 이렇게 쌓아놔야 돼. 이거 쌓는 것도 기술이 필요하고 꽤 시간이 오래 걸려. 그냥 아이들이 같이 이거 쌓아. 그냥 장작 오는 날은 하루 종일 이렇게 몸을 움직여 노동을 해야 이렇게 장작이 예쁘게 쌓이는 거지. 그래도 이런 거 쌓인 거 볼 때마다 겨울에 따뜻해질 거 생각하면 기분은 아주 좋아. 계란이 겨울이 되면 이렇게 아이들 책장 장작을 보관하는 장소로 이렇게 바뀌어. 왜냐면 장작을 미리 갖고 한 3일 정도는 집안에서 좀 말려야 장작이 벽난로 안에 들어갔을 때 잘 타는 거 아빠도 알지? 근데 이렇게 저장해 놓으면 운치도 있고 좋은 것 같아. 소파에 앉아있는 이 나무들을 볼 때마다 힐링도 되고 그리고 이렇게 벽난로가 탈 때에 하나하나 꺼내는 쓰면 아주 편해. 그리고 아침마다 저거 조금씩 빌 때마다 밖에서 갖고 온 채워놔야 돼. 그냥 장작 하나로 몸이 안 움직일 수가 없어. 계란이 이렇게 벽난로 하나를 떼기 위해서의 장작 준비 과정이 이렇게 길어. 그래서 이 장작이 나한테 어떤 기쁨을 줄까를 생각해 봤는데, 첫 번째는 장작이 쌓이면 겨울을 날 준비가 됐다는 그런 안정된 기쁨을 나한테 주는 것 같고, 두 번째는 이 장작을 준비하기 위해서 열심히 장작도 패고 장작 쪼가리들도 모으고 해야지게, 그럴 때 노동을 해야 돼요. 그때 내가 노동을 하면서 받는 기쁨이 있고, 세 번째는 이 장작을 태워서 나오는 그 따뜻함, 그 열, 그 따뜻함의 기쁨이 있고, 그리고 네 번째는 장작을 이렇게 바라보면서 혼자 사색할 수 있는 시간을 주는 것도 있고, 그리고 가족과 함께 이 장작을 보면서 나누는 그 시간의 기쁨이 있는 것 같아. 그래서 나는 이 장작들, 나무들한테 감사하게 생각하면서 그렇게 장작을 대해, 아빠. 아빠, 그 구독 어떤 걸 걸까? 그거 했을까? 구글 계정 만들었네. 구독, 좋아요 꼭 눌러줘야 돼. 알았지? 다음에 영상 또 찍어 올릴게. 아빠 사랑하고 건강하고 행복해. 안녕.